ఉద్రేకం, అలాగే ఒక ఉత్తేజ ప్రకంపనం అంటారు జనం ఈ సినిమాని చూసి. సో సినిమా అంటే కేవలం ఈనాటి దైనందిన కార్యకలాపాల్లో పడిపోయి మనిషి తన అన్న వస్త్రాలతో పాటు ఈ యొక్క సినిమాను కూడా ఒక మాధ్యమంగా ఎంచుకున్నాడు. ఒక సగం దేహాన్ని ఇచ్చి మనల్ని ఇటువంటి గురువులు దగ్గర అందరూ సరస్వతి పుత్రులే. ఇక్కడ గంగాధర శాస్త్రి గారు ఉన్నారు, అలాగే ఇక్కడ మన దాసరి శ్యామ్ గారు అయితే తెలియదు, లేకపోతే మన నాకు విజ్ఞాన శర్మ గారు అయితే తెలియదు, మన కళ్యాణ్ చక్రవర్తి గారు, అందరూ సరస్వతి